गाइज वेलकम बैक टू आवर चैनल संदुदियन लॉग्स अंदर की मुझे शिवरात्रि शुभाकांक्षलु सो मॉर्निंग अच्छे लेचि फ्रेश चक्कर पूजे चेसकना आ तरवा वीडियो ने कंटिन्यू चेयबोतुन्ना हे गाइज गुड मॉर्निंग अंदर की अंदर मल्ली ब्लॉग तो मे मुझे वच्चेसा अंदर की मुझे शिवरात्रि शुभाकांक्षलु नीनु नीट रेडी अयिपोयानु कदा ना आउटफिट सारी पेल्ली सारी कट्टुकुन्नानु अंड दीनिकी ना दग्गर उन्न डिजाइनर ब्लौज नी पेर अप चेसेसानु सो ई रोज ब्लॉग वच्चेसी टेंपल की वेल्तुन्नामन्नमाट अदी कूडा मेमु पूर्णा मार्केट दग्गर उन्न दुर्गम्म टेंपल की वेल्तुन्नामन्नमाट दियान एक्कडिकी वेल्तुन्नाम मनं इप्पुडु ఎక్కడికి వెళ్తున్నాం బీచ్ కా జోజీ గుడికి కదా ఏ జోజీ గుడికి డబుల్ గుడికా ఓకే గాయ్స్ ఎవరీ కూడా మన వీడియోని స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి సో గాయ్స్ ఇప్పుడైతే టెంపుల్ కి వెళ్తున్నాం అన్నమాట సో ఇంకా స్టార్ట్ అవుతున్నాం రెడీ అయితే అయిపోయాము యాక్చువల్లీ దియాన్ నిన్నటి నుండి కూడా డప్పు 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 అని అంటున్నాడు టెంపుల్ కి వెళ్దాం అని చెప్పేసి తన గోవింద టెంపుల్ అనుకుంటున్నాడు లేదు దుర్గమ్మ టెంపుల్ కని చెప్పాను సో ఈ రోజు అయితే మార్నింగ్ లేచి పూజది చక్కగా చేసుకొని ఇప్పుడైతే మేము స్టార్ట్ అవుతున్నాం అన్నమాట వీలైతే ఈవినింగ్ కూడా వెళ్లి షూట్ అయితే చేస్తాను చాలా అంటే చాలా బాగుంటుంది వీలే ఎంత మంది ఆ టెంపుల్ కి వెళ్లి దర్శించుకున్నారు అలానే ఆ ఫెస్టివల్ మూడ్ లో ఎవరైతే పార్టిసిపేట్ చేశారో కామెంట్ చేయడం మాత్రం మర్చిపోకండి సో నేను వీలైనంత వరకు ఈవినింగ్ కూడా వెళ్లి షూట్ చేయడానికి ట్రై చేస్తాను నా వీడియోని ఎవరు స్కిప్ చేయకుండా లాస్ట్ వరకు చూస్తారని అనుకుంటున్నాను మార్కెట్ దుర్గమ్మ టెంపుల్ లో ఎవ్రీ ఇయర్ శివరాత్రి రోజునే స్టార్ట్ అవుతుందన్నమాట అక్కడ ఉత్సవాలన్నీ కూడా 3 టు 4 డేస్ వరకు అవుతుంది ఫెస్టివల్ అలానే అక్కడ మంచిగా అగ్నిగుండంతో भवानी मालल वेसुकोनी ट्रांसजेंडर्स एंत बेस्ो पूज अंत चाल बेस्तर नीन मेन दाखे फिदा अन ऐक्चुअली ट्रांसजेंडर्स पूज की चूसी मन की गूज बम्स वस्म सो ने वेल्लना अला उतन सो इपड़कोड़ा कंपलसरी नीन वीडियो अच्छे एक् मिस्क प्रतीदी अंड एव्रीथिंग नीन कैप्चर से चूपा मेला चाल मंद चूसर कदा फेस्टल दुर्गम एंत पवर्फुटे चाल पवर्फु ये को गाइज इंका इंटर दग्गर नुंडैते मेमैते टेंपल की स्टार्ट अवबोतुन्नामाट सो मुंदुगा ध्यान अयिते स्टेप्स दिगुतुन्नाडु कदा याक्चुअली टेंपल वच्चेसी वैजाग् लो पूर्ण मार्केट अंदरिकी ऐडिया उंडे उंटुंदी जगदांब अनेदि मेन सेंटर कदा दानि क्रॉस चेसुकोनि नेक्स्ट स्टॉप वेल्तेने पूर्ण मार्केट होलसेल की ఒక అడ్డ లాంటిది సో ఇక్కడే టెంపుల్ మాట ఇక్కడ కూడా రెండు టెంపుల్స్ ఉంటాయి ఒకటి చిన్న అమ్మవారు ఒకటి పెద్ద అమ్మవారు ఇప్పుడు నేను చూపిస్తున్న లొకేషన్ దగ్గర అయితే చిన్న అమ్మవారు ఉంటారు కొంచెం ముందుకు వెళ్తే పెద్ద అమ్మవారు ఉంటారన్నమాట సో రెండు దిక్కులా కూడా పండగలు అవుతాయి సో ఇప్పుడైతే నేను తల్లి దగ్గరికి వెళ్ళడానికి మనం పసుపు కుంకుమ కొబ్బరికాయ అరటిపళ్ళు అవన్నీ తీసుకొని వెళ్ళాలి కదా అందుకే నేనైతే ఇక్కడ కొంటున్నాను అన్నమాట యాక్చువల్లీ ఇంటి దగ్గర కొంట అయిపోదును కాకపోతే టెంపుల్ కి టైం అయిపోతుంది ఫాస్ట్ గా అని చెప్పి మర్చిపోయి వచ్చేసాను ఇప్పుడు వచ్చేసి సో ఇప్పుడు మనం అయితే టెంపుల్ దగ్గరికి వెళ్తున్నాం అన్నమాట ఈ లోపు అందరూ అమ్మవారికి మొక్కుకున్న వాళ్ళందరూ గటాలతో వెళ్ళడం పల్లెలతో సార్లు పట్టుకెళ్ళడం ఇలా చేస్తూ ఉంటారు కదా పక్కనైతే ఆ డప్పులతో పాజిటివ్ వైబ్స్ అయితే వచ్చేసాయి యాక్చువల్లీ టెంపుల్ ఫెస్టివల్ వచ్చేసి శివరాత్రి తర్వాత రోజు అన్నమాట సో నేను ఎప్పుడూ శివరాత్రికి వెళ్ళడం అలవాటైపోయి అదే కంటిన్యూ చేస్తున్నాను सो अम्मवारिनि चूडगाने मन गूज बम्स अयिते वस्तायन्नमाट एम कोरुकुन्ना कूडा अन्नि कोरिकलु नेरवेर्चे तल्ली दुर्गम्म सो ना फेवरेट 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 तल्ली अन्नमाट एम मोक्कुकुन्ना कूडा अन्नि नेरवेरुस्तदि तल्ली सो अंदरू अंदरिकी कूडा तल्ली ब्लेसिंग्स उंडाली अंदरू बागुंडाली अंदुलो नेनु कूडा उंडाली अनि चेप्पि आ तल्लिनि मनस्फूर्तिगा कोरुकुन्नानु सो इंकोच्चेसी लोपलिकि वेल्ले मुंदु मनं बयटने पसुपु कुंकुम वेसेसुकुंदामु एंदुकंटे लोपलिकि वेल्लडानिकि चाला टाइम पडुतुंदन्नमाट ऑलरेडी अक्कड लोपल ट्रांस विमेन्स उन्नारु अंड इंका लोपल पूजलैते अवुतुन्नायि कदा मनं वेल्लडानिकि चाला अयिते टाइम पडुतुंदनि चेप्पेसि नेनैते बयटने इला पसुपु कुंकुम तो पूज चेसेसुकुन्ना अन्नमाट आ तर्वात इंका मनं नैवेद्यान्नि अक्कड पेट्टेसि इक अम्मवारिकि चीरडैते मनं चूपिंचालि सो मेलो एंतमंदी फेस्टिवल की अटेंड अय्यारु अलाने मीरु एप्पुडैना आ तल्लिकी कोरुकुन्न कोरिकलु नेरवेरायो लेदा पवर्फुल्ला कादा मीकु एला अनिपिंचिंदी अन्नदी नातो षेर चेसुकोवडं मात्रं मर्चिपोकंडी सो इंका एवरैना वेल्लकपोते एग्जाक्ट गा लोकेशन तेलियकपोते जगदांब दग्गर नुंडी पूर्ण मार्केट अंटे एवरैना मनकि ड्राप चेसेस्तारु सो अक्कड नुंडी राइट साइड कि वेल्ते स्ट्रेट गा वेल्लिपोवडमे दुर्गम्म टेंपल अंटे एवरैना चेप्तारु सो आ टेंपल के वेल्ली ఒక్కసారి కొబ్బరికాయ అరటిపళ్ళు తీసుకెళ్ళి మన కోరికల్ని
నెరవేర్చమని అడిగితే తప్పకుండా తల్లి నెరవేరుస్తుంది. అండ్ ఇక్కడ ఫెస్టివ్ వైబ్స్ చూపిస్తున్నాను కదా, ఆ తర్వాత ఇంకా దగ్గరలోనే ఉన్నా. అండ్ ఇంకా తర్వాత హోటల్కి అయితే వెళ్ళాము, పక్కనే ఉంటుంది కేరళ భవన్, చాలా ఫేమస్ అయిన టిఫిన్ సెంటర్ అన్నమాట. నేను ఎక్కువగా అక్కడే తినేదాన్ని, సో నాకు సాంబార్ ఇడ్లీ అంటే చాలా ఇష్టం అక్కడ. ఇంకా తర్వాత మళ్ళీ వెళ్ళిపోతుంటే ఇంకా డబ్బులు కనిపిస్తున్నాయి, ఇంకా అసలు అక్కడి నుండి వెళ్ళాలనిపించక మళ్ళీ రిటర్న్ వెనక్కి అయితే వచ్చాము. సో ఇక్కడ ఎప్పుడు పెడుతూ ఉంటారు అన్నమాట అమ్మవారిని. సో ఇక్కడ శూలాలు వేసుకోవడం, గుండాలకి రెడీ చేయడం, అలానే ఎన్నో రకాల వేషాలతో మంచిగా అలంకరించుకొని తల్లిలాగా ఎంత బాగా ఉంటుందంటే అంత బాగుంటుంది. సో నేనైతే అక్కడ అలా ఉండిపోయాను, అందరూ మంచిగా డాన్సెస్ చేస్తూ మంచి మంచి వేషాలు వేస్తూ చాలా అంటే చాలా బాగుంటుంది కదా ఇలాంటి ఫెస్టివల్స్, ఏదో తెలియని ఫీలింగ్. అండ్ ఇంకా మళ్ళీ ఇంటికి వచ్చేసి ఈవినింగ్ అయితే ఇలా మళ్ళీ వెళ్దాము జాతరలోకి అని చెప్పేసి మా వారిని తీసుకొని వెళ్ళమంటే తీసుకొని వెళ్ళారు. ఇంకా దగ్గరలో అయితే ఉన్నాం కదా, సో మళ్ళీ వెళ్ళాము. వెళ్ళిన తర్వాత క్రౌడ్ అయితే చాలానే ఉన్నారు జనాలు అయితే, కానీ తప్పదు మీకు మాటిచ్చాను కదా ఈవినింగ్ కూడా వెళ్ళి నేను వీలైతే షూట్ చేస్తాను అని చెప్పేసి, కానీ నాకు కుదిరినంత వరకే నేనైతే వీడియో తీయగలిగాను. అండ్ ఇంకా అంత దూరం వెళ్ళి కాశీ వెళ్ళి గార్డెన్ తీసుకొచ్చినట్టు మేమైతే వెల్లుల్లిపాయలు కొన్నామాట అక్కడికి వెళ్ళి. ఇంకా తర్వాత మంచి మంచిగా ప్రోగ్రామ్స్ అయితే ఉన్నాయి, లైక్ అందరూ పాత సినీ యాక్టర్స్ లాగా గెటప్స్ వేసుకొని డ్యాన్సెస్ చేస్తూ మంచిగా అలరించారు అందరినీ. అందరూ కూడా మంచిగా అరుస్తూ అన్నీ చేశారు. యాక్చువల్లీ ఇక్కడ నేను మ్యూజిక్ పెడదామంటే కాపీరైట్స్ అవుతున్నాయని చెప్పేసి నేనైతే మ్యూజిక్ని మ్యూట్ చేసేసాను. అండ్ ఇంకా జాతర అయితే చాలా చాలా బాగుంటుంది, ఫుల్ జనం ఉన్నారు. అండ్ ఇదే మెయిన్ మాట బస్ స్టాప్ దగ్గర, టెంపుల్కి దగ్గరలోనే బస్ స్టాప్ ఉంటుంది కదా, సో ఇక్కడే చాలా పెద్ద ఈవెంట్ అనేది పెడతారు ఎవ్రీ ఇయర్ కూడా. సో ఎక్కడ చూసినా మనకి స్టేజ్ పర్ఫార్మెన్సెసే ఉంటాయి, మనకి ఓపిక ఉండాలే కానీ చాలానే తిరిగి చూడొచ్చు. సో ఇక్కడ చాలాసేపు మేము వెయిట్ చేసాం, ఒక 1 hour 2 hours వరకు ఇలా వెయిట్ చేస్తూనే ఉన్నామన్నమాట. సో మనకి కూర్చోవడానికి ఎక్కడ కంఫర్ట్ ఉండదు, నుంచుంటే కనిపించదు, బట్ చూడాలి అని ఒక దాంతో ఉంటాం కదా. బట్ మీ అందరికీ మాట ఇచ్చాను వీడియో తీస్తాను అని చెప్పేసి, అందుకనే నేను ఇంకా వెయిట్ చేసి కష్టమైనా సరే మా బాబుని ఎత్తుకొని కష్టపడి వీడియో తీశాను. సో గైస్ ఆ వీడియో తీసినందుకైనా ఒక చిన్న లైక్ అయితే ఇచ్చేసి మమ్మల్ని సపోర్ట్ చేయడం మాత్రం మర్చిపోకండి. ఇక్కడ లాస్ట్ పర్ఫార్మెన్స్ చూసామట కాంతార్, అది చూసేసి ఇంకా వచ్చేద్దాము అని చెప్పి టెంపుల్ దగ్గరికి వెళ్ళి దర్శించేసుకొని అక్కడ అమ్మవారిని పెడితే అమ్మవారికి దర్శించుకొని ఇంకా రిటర్న్ అయితే వచ్చేద్దామని మేమైతే స్టార్ట్ అయిపోయాం గైస్. సో ఇదేనండి నా వీడియో, మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. ఇంత కష్టపడిన దానికి ఒక చిన్న లైక్ అయితే ఇస్తారని నేనైతే అనుకుంటున్నా. బాయ్ బాయ్.